ธิดาลาว คนเก่งแห่งสองฝั่งของ มื้อคืนนี้กะหลิ้นคอนเสิร์ตอยู่ที่งานครบงานบุญกฐินจนดึกจนดื่น ตื่นขึ้นมาเช้านี้ 7 โมงเช้า มากะมาเกียมแห่ต้นกฐินไปวัดต่อ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้วคลิปนี้ท่านผู้ชม FC แฟนคลับ พบพ้อกันคลิปนี้ก็มีเรื่องราวข้อมูลข่าวสารของน้องธิดาลาว เช่นเก่าเช่นเคย ซึ่งเป็นบุญกฐินประจำหมู่บ้านศรีวิไลท่านผู้ชม เป็นปางบุญใหญ่ในต้นฤดูหนาว ซึ่งมีการกะเกียมกันมานี่ ใช้เวลาเป็นอาทิตย์สองอาทิตย์ เฮาก็จะได้เห็นการเคลื่อนไหวของหมู่บ้านศรีวิไลเป็นระยะระยะระยะมา หนึ่งในนั้นก็น้องธิดาลาวก็ตั้งหน้าตั้งตาช่วยการช่วยงานบุญในชุมชนของตนเอง ซึ่งมันเป็นภาพบรรยากาศที่ค่อนข้างว่าดีหลาย ผู้เฒ่าก็จะสอนให้เด็กๆ เด็กๆ ก็มีหน้าที่เรียนรู้แล้วก็สืบทอด เพื่อลูกเพื่อหลานในอนาคตสืบไป ซึ่งเฮาได้เห็นเรื่องราวหลายสิ่งหลายอย่าง บางคนบ่เคยมาก็ได้มาเพราะน้องธิดาลาว มาแล้วก็มาสร้างสายสัมพันธ์ เชื่อมจิตใจเป็นพรรคเป็นพวกเป็นหมู่เป็นเพื่อน โดยการได้ผูกคอต่อแขนในมื้อวานนี้นำกัน เช้ามื้อนี้ตื่นเช้ามา แม่กับลูกก็แต่งหน้านำกัน พ่อก็เป็นผู้ถ่าย แม่ก็ได้บอกได้สอนลูก ทั้งฟ้าวแต่งหน้าแน่ ทั้งอยากบอกอยากสอนลูกแน่ ไปมื้อนี้มันบ่มีแต่กลุ่มเฮาใด มันจะมีคนทั่วฟ้าเมืองไทยหลายหมู่บ้านหลายเขตหลายแคว้น มีทั้งผู้หลักผู้ใหญ่มาร่วมงานนำ คันมีคนเอาอิหยังให้ก็ต้องยอมือไหว้ ต้องขอบบุญขอบคุณเขา บ่ว่าจะคนแต่งหน้า บ่ว่าจะคนแปลงเสื้อผ้า บ่ว่าจะคนติดตามยกย่อย่อไหว้ คนมอบอิหยังให้ต้องยกมือไหว้ทุกครั้งเด้อลูก แม่ก็สอนไปแล้วก็แต่งหน้าไป ซึ่งมันเป็นภาพบรรยากาศที่อบอุ่นแหม ระหว่างแม่เพิ่งกับธิดาลาว นี่แหละเขาเอิ้นว่านะ ได้พ่อแม่ดี ลูกก็ดีไปนำ ได้พ่อแม่นิสัยบ่ดี จะกวกจะกลัว บ่มีมารยาท ลูกก็สิได้ไผ ก็ได้พ่อได้แม่หั้นแหละ โชคดีที่ว่าตระกูลศรีวิไล โดยเฉพาะคือบ่าวภูกับแม่เพิ่ง เป็นคนฮู้ผู้ดี คนมีมารยาท เป็นคนที่มีวัฒนธรรม บ้านเฮาเอิ้นน่ะ เป็นคนที่มีวัฒนธรรม ฮู้อยู่ฮู้ไปฮู้กิน ฮู้บอกฮู้สอน โอ้ย แล้วแม่นตกบ่อนดี ก็กลายเป็นคนดี ก็หวังว่าครอบครัวศรีวิไลจะเจริญก้าวหน้ายิ่งๆ ไป หลังจากที่แล้วบุญกฐินครั้งนี้ ให้ทุกคนไปชมภาพบรรยากาศตอนเช้านี้ก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย นี่ ทุกคำ ใครเอาของ ตอนนี้กำลังเตรียมตัว ค่ะ ที่จะเก็บ หรือใครช่วย ต้นเงินขึ้นรถ จัดชุดให้ แต่งนั่นแต่งนี่ให้ก็ต้องยกมือไหว้ขอบคุณค่ะ สวัสดีค่ะ มาเด้อ สวัสดีครับ โอ้ย เขียนตาผิด เขียนตาผิด มันได้ตาสามหน่วยหรือสิบัด ได้จักหน่วยตาน่ะ ห้าหน่วย ห้าหน่วย เบิ่งเพิ่นแต่งหน้าให้แม่ ไปเบิ่ง จับแม่นี่แต่งหน้าจะสวย เบิ่ง นี่แล้วหนูแต่งให้แบบนั้น มันคือลิงน่ะ ได้คือลิงได้ลูกบ่ เคยแต่งหน้าเลย กำลังเอาต้นเงินออกมาตั้งก่อน แล้วค่อยเอาขึ้นรถนะครับ ก็จะประมาณนี้นะครับ ตอนนี้พี่น้องมาร่วมบุญกันกำลังเข้ามากันนะครับ เอา สวัสดีครับ แสดงพวกปากว่าจริง ก็สิหกในจักหน่อยตื่นเช้ามา นักร้องสองสาวครับ พี่ปรารถนากับพี่ไอ กำลังแต่งตัวแต่งนั่นเตรียมพร้อมครับ มื้อนี้ทีมหอบฝันครับ ชุดหอบฝันบ้านศรีวิไลนะครับ สิได้ตะลุยเอากฐินไปทอดอยู่พุ้นล่ะครับพี่น้องครับ ทอดอยู่วัดบ้านบรบือ ตำบลบรบือ อำเภอบรบือ จังหวัดมหาสารคาม บ้านโคกลาม บ่แม่นบ้านบรบือ บ้านโคกลามเด้อ ถึงมาแล้วบ่กิน อยากได้หยังล่ะ ขนมซั่นดอก ขนมหยัง พอขนมใดก็ 200 โอ้ย อยู่ซื่อๆ ก็ถืกจ่ม อ้าว เดี๋ยวจ่มตั๊ว ซื้อแล้วมันบ่กิน กินหน่อยเดียวหนึ่ง นั่นเดี๋ยว กินหน่อยเดียวไปซื้อ หมูโตพร้อม ว่าซื้อมาแล้วกินหน่อยเดียว หนูต้องคำนึงถึงคนที่เขาไม่มีกินนะลูก เขาไม่มีกินเนี่ย แม้แต่ร่วงลงดินเขายังเก็บมากินเลย คนที่เขาไม่มีกิน เราคนที่มีกินแล้วเนี่ย เราต้องกินให้รู้คุณค่า ถ้าเราไม่กินเราก็ต้องแบ่งให้กับคนที่เขาไม่มีกินกิน เข้าใจไหม สาธุ สาธุ โอ้ เดี๋ยว ศรัทธา เดี๋ยวเอาต้นอันนี้ออกไปห้องอ่ะ เอามา เอามา ยกต้นนี้ออกไป นี่ผู้ใหญ่บ้าน ผู้ใหญ่สมัยครับ เป็นผู้นำทีม ครับ คณะศรัทธา อันนี้คุณพ่อสุทัศน์ แก้วสุระ อ๋อ นะครับ มาร่วมโมทนาต่อยอดกองกฐิน ครับผม 200 บาทนะครับ ครับผม เอา ครับ ขออนุญาต ตั้งก่อน นี่ครับพี่น้องเอ้ย ขอให้ขอแสนเป็นบริวารบุญไปนำกัน เพื่อให้สร้างต่อขอบุญเอาไว้ การเฮ็ดบุญเฮ็ดทานครับพี่น้องครับ มันบ่จำเป็นว่าเฮาต้องเป็นไผ รวยส่ำใดหรือจนส่ำใดครับ ครับ นี่นะครับ คุณแม่บุญช่วย ขอดทองหลาง นี่นะ นี่นะครับ นี่แหละ บ้านเกิ่งพัฒนา หมู่ 13 ทำเสร็จแล้วมั้ง แล้วก็ นะทุกคน นี่คือภาพบรรยากาศล่าสุดเลย สู้กว่านี้มีอีกบ่ มาสังเกตเบิ่งนะ ศิลปินหมอลำที่รุ่นน้อยนะ ส่วนใหญ่จะสู้หมด อุ๋งอิ๋ง เพชรบ้านแพงกะสู้ มื้อวานนี่กะเจ็บคอ ฮ้องเพลงบ่ค่อยได้ กะขึ้นไปสู้ซน ใจสู้แต่ร่างกายบ่สู้ น้องอ๊ะอายกะเช่นเดียวกัน มื้อวานนี่นะ กะสู้คือกัน มาเจอน้องธิดา กะสู้คือกัน สองสามคืนซ้อนแล้ว มื้อใดก็นอนดึกนอนดื่น แต่ว่าก็ตื่นเช้า มื้อวานนี่ก็ตื่นตอนเช้ามาก็ล้างถ้วยล้างทู มามื้อนี้ก็ตื่นเช้ามาก็เตรียมแห่กองกฐินไปวัด อึดหลับอึดนอนก็บ่สนใจ ต้องเฮ็ดให้ได้ ต้องผ่านให้ได้ ทุกข์ให้มันทุกข์ตอนเริ่มต้น บาดเฮาพาดผ่านไปได้ 4-5 เดือน แล้วเฮาก็จะสบาย เฮ็ดอิหยังก็สบาย เพราะมันลึ้งมันเคย หรือว่ามันชินมันเคยแล้ว ท่านผู้ชม FC แฟนคลับ เฮาต้องติดตามตอนต่อไป เวลาที่ขบวนแห่ของกองกฐินธิดาลาวกับบ่าวภูศรีวิไลไปฮอดขบวนแล้ว จะมีพ่อพ่อแม่แม่ไทบ้าน จะจำหน้าจื่อตาน้องธิดาลาวได้บ่ จะเข้ามาขอถ่ายรูปบ่ และน้องธิดาลาวจะได้ฮ้องเพลงในขบวนแห่บ่ เฮาต้องติดตามกันอย่างใกล้ชิดก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี